내일 견우 만나야 하는데 한복이 아직도 안 말랐잖아. 어떡하지? 다들 모여봐! 긴급 상황이야! 까마귀 까치! 강맨 날개로 말려 풀파워로! 아직 축축하고 냄새도 뿌리뿌리한데. 용! 나와서 불 좀 뿜어봐라! 아씨, 안 되잖아. 어떡하지? 드라이기 총동원이다. 다 붙어. 어떻게 해도 안 되네! 어쩔 수 없지. 괜찮아, 견우가 이해해주겠지. 1년에 한 번 보는 찐사랑이잖아. 그래, 우린 1년에 한 번 만나는 찐사랑이니까. 이게 몸통 냄새야. 진짜 개열심히 말렸단 말이야! 건조기 이래도 안 사시겠어요?